มันสับสนตัวไหนตัวไหนตัวไหนไอ้เธอมาเย็นตัดน้ำมีบนเตียงเอลิจะมาปรับจิตช่วยจะไปเตอร์ไหนเรียกล้วนมาสควอลกับปูนเนี่ยประดาลหนุ่มขนมคลับในยุคทานองกระเละโมบิคายบัตน้ำบองเอลิកោបង្គោលខៀវគឺជាកីឡាកររបស់សមាគមកីឡាផ្ដាល់កងយុទ្ធពលខេមរៈភូមិមិនលោកលោកស្រីអ្នកកញ្ញាជាទីមេត្រីក៏សូមស្វាគមន៍កីឡាករមកពីខេត្តកំពង់ចាមគុណសោធីអរគុណបងឆោមនិងបងឃឿនជិតនិងចាញ់លៀបប្រថាក្រៅពីនោះចុងក្រោយបំផុតไปឡុងរ៉ាមីត្រឹមតែមួយទឹកទេមួយទឹកគឺបុត្រធាអាចស៊ីភុយទៅលើឡុងរ៉ាមីតោះចប់រឿងរ៉ាវរឿងក្រៅក្រៅចូលដល់រឿងមែនតើវាយនេះមែនតើបាទចូលគឺចូលសក្ដិវាយតែម្ដងបាទបុត្រធាដើរចូលតាមចង្វាក់វាយម៉ាត់ម្ដៃបាទឆក់ទៅលើផ្ទៃមុខទៅលើអេលីតចម្រើនអេលីតចម្រើនទាត់កាត់ទាត់សងទៅវិញបើខប់បាត់តិចតែក្បាច់ទាត់នេះគឺក្បាច់អេលិតចម្រើនធ្លាប់ធ្វើបានដល់ធ្វើឲ្យបុត្រធាស្ទើរតែមិនមានលទ្ធភាពបានតែទេកាលពីជុំលើមុនខ្ញុំតាមដានឲ្យបុត្រធាពុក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 ដល់ពេលចុងក្រោយអេលិតចម្រើនកាត់កាត់បានវិញបានល្អទាត់មួយជើងរបស់បុត្រធាសងមួយជើងវិញពីចម្រើនទៅមួយជើងទៀតពីបុត្រធាបាំងបានហើយទាត់ឆ្វេងពីចម្រើនឆ្វេងកាត់ក្រោមទៅវិញបាទបុកបារាក៏ដោយបើតែទាត់យកមួយឈឺមួយឈឺមាត់ទៅភឹងមាត់ទៅភឹងបោះស្នាមម្ដាយរបស់បុត្រធាចាប់ត្រាស្រាក់ដៃរុញមុខទៅចាស់មកជង្គង់របស់បុត្រធាលយណាស់បាទចាក់មកជង្គង់ឆ្វេងម្នាក់ទៀតចូលចាំជនីរៀងខ្លួនឥឡូវកាច់ច្រាំងខាងលើច្រាំងខាងលើកាក់ក្រោមចាក់ភឹបពីមេលចម្រើនចាក់មួយទៀតអូបុត្រធាមិនទាត់ទៅណាឆ្ងាយទេគឺមួលើកើក្រោមណាចាក់ញាច់គោះតែមួយទៀតបាទរស់ចង់ជំនីណូលេងជង្គង់បានស្នាប់ណាស់លេងជង្គង់បានស្នាប់ណាស់បន្តការប្រកួតមិនទាន់ពាក់កណ្ដាលផ្លូវទឹកមួយទេនៅមានរឿងល្អមើលច្រើនជាក់ឆ្វេងរបស់បុត្រធាអូអេលិតកំណត់ថយដល់កែមហើយដល់ជ្រុងហើយដល់ជ្រុងហើយចេញចេញខាងណាចេញមុនចេញលើចេញក្រោមជាក់ចេញបីលើបឆាទេជាក់មកជង្គង់ឆ្វេងមកចម្រើនទល់ប្រកចាក់បាត់ស្ដាំរបស់បុត្រធាចម្រើនមិនទៅណាឆ្ងាយទេបោះបាយទៅនឹងមកបាយខ្ជប់ក៏ត្រុកខ្ជប់ប្រៃនឹងមកបាទបាត់ឆ្វេងឆក់បានល្អជាក់ចាក់ស្ដាំទៅវិញជង្គង់ឆ្វេងចាក់ស្ដាំមកវិញដែរចាក់ឆ្វេងម្ដងទៀតរបស់ចម្រើនអូបីលើម្ដងពីមុនទៅទៀតបាត់កែងឲ្យពុះមួយទៀតចាក់ឆ្វេងមួយទៀតចាក់សងវិញចាក់ទល់អូយទុតឆ្វេងមកវិញពីលើចម្រើនតែមុនទៅទៀតប្រុងទៅបីកែងយកមកទៅនឹងដែរឥឡូវទល់ហើយចាក់ទប់ចាក់ទប់ចម្រើនក៏មិនដែរផ្លាស់សេរ៉ែទៅនឹងទៅនឹងទុតឆ្វេងបាយោលអូមុនទៅទៀតបីលើមកវិញអត់ទេចូលចាប់ជង្គង់ចម្រើនមួលមួលចាក់ស្ដាប់របស់ទធាចាក់ឆ្វេងទៅវិញបាទពត់កែងគ្លីបចាញ់តិចតទឹកមួយនេះគេលេងមែនតើតែម្ដងបាទអត់មានតើសំចៃកន្លងទៅទុតស្ដាប់បើខុំពីមុនទធាទៅលើចម្រើនអេលីតចម្រើនចិត្តសាសយុទ្ធសាសបែបនេះគឺថានៅស្ងៀមឲ្យមុនទធាសម្រុកបណ្ដាញាក្តារជិះមកកណ្ដាលវិញមិនខាក់ចាំប្រចាំការភៀបបន្តិចបន្តការប្រកួតចុងទឹកទី1បុត្រធាដើរចូលតិចតិចទួតឲ្យបាត់ឆ្វេងឆក់អត់ដល់ទេពីលិទ្ធចម្រើនអបធាត្រៃឆ្វេងមកវិញទុតឆ្វេងបាក់ទុតទុតស្នាមវិញបាក់ទុតដែរយោយោថយក្រោយចម្រើនថយចប់ទឹកមួយហើយអេលិទ្ធចម្រើនបង្គោលក្រហមអ្នកណាបានប្រាក់លៀនពីខារបាវបន្តដំណើរទៀតតើចម្រើននៅតែថយឲ្យបុត្រធារត់ទៅមុខដដែលទេស្វាគមន៍ដើមទឹកទៅមួយជើងមកវិញបណ្ដៃទឹកមួយជើងទៀតរបស់បុត្រធាចម្រើនមកវិញហើយឆ្វេងឆ្វេងមួយទៀតបាត់ស្ដាប់កាត់ទៅវិញបុត្រធាដើរយកទុតឆ្វេងពីចម្រើនសុធាទុតមកវិញទុតឆ្វេងម្ដងទៀតពីចម្រើនអូទុតក្រោមពីបុត្រធាចម្រើនទុតលើបុត្រធាទុតក្រោមអូទុតលើចាប់ជើងបានកៃតែបាំងជាប់ទុតឆ្វេងម្ដងទៀតពីអេលិតចម្រើនបុត្រធាលៀនដាត់លៀនដាត់គៀបសង្កត់ផ្លូវចិត្តហើយចូលគៀអូយបុតខោរៀងខ្លួនទុតក្រោមពីបុតពីចម្រើនសធាហាបុតចូលបីក្រោមលើទុតក្រោមពីចម្រើនទុតលើពីចម្រើនបុតធាវៃលើពូកែងរុញញាច់រុញចាយហើយបាត់ស្ដ
ำกุมตะเชียพลินติจำรานมันเลปราเซเตโจจับจักรวงจำรานบัดสนับพิบูลตะเชียช่วยสนับพิบูลตะเชียจักรวงจำรานจ่าขึ้นถอยกลายไปโอ้ยโจแจ็คเวงกันพอดติในยุทธศาสตร์ที่จำรานหน่อยบูลตะเชียโจไปตามจันนะบัดได้กดอัดเตะบัดโจไปตามจันบัดได้มันมาโดนจันนะบัดทีนายตราโจทีนายตราโจมัดช่วยพิจารณาบอสนามตะเวนตัดช่วยมัดรับซองโจจับบวกจับเรือนอ๋อเตียงไปปลายใจไก่ช่วยมัดจับเรือนตัดช่วยพิจารณาที่ไรโอ้ยบนตัวเตียอัดเยอะเตะนายตราโจนายตราโจตัวไหนบอสนามไหนตัดสนามไปเจอไทยพิบูลเตียตุนช่วยมาไว้พิจารณาบอสนามโจกี้ปรองไปไกลแต่จับไว้จุกวงอันยากระดานรวนมาใบมาใบจนพิกเดือตุนสนับล้อนะตุนสนับล้อนะจากสองข้างแต่คลาจากไกลเด้อแล้วนี่มัดช่วยตุนช่วยไปเลยพิจารณาบนตะเสียตามมัดสนับมาไว้โจมมาล้อจับมัดสนับมาไรเดียนจักรวงช่วยแต่กระเลือกล้วนกันพอดไปเองเลยพิจารณาบุยในที่จะใครในจันทีปีบาทสัญญาณในเรือตัวตัดบุยมาได้ไว้ตัดเป้ไว้ตัดปีโจเกียจำรัดเปรย์จำปรองเปรียบไว้ตบตัดสนามพะเยาไปเจิ้งบุญเดือดตัดสนามพะเยาไปอ้อยบาทตัดมันไปเจิ้งกาแฟกูดนั่นคือสนามตัดช่วยมัดซองไว้ใครจะกวงช่วยปีบุญเดือดจะกวงใหญ่ไทม์อ้อจะเมากระโอ้ยปรองปูไก่ใจเอลจำรัดจราในบุญเดือดเราจะกวงใจบันต่อการประกวด3ทวินาทีเดือดบนตะเทียนนาโจลีไก่ตะวายลีไก่ตะวายเถียนมาเจอข้างเราจันอ้อตุ๊ดช่วยมาไม่มีอะไรจะร้านบนไก่คล้ายเจ้ามวยตะเต้ไปช่วยมัดสนามสองตุ๊ดช่วยมาลองมีอะไรจะร้านตุ๊ดกล่าวไม่มีบนตะเทียนไปกล่าวได้มีอะไรจะร้านเกี่ยไอ้เมาก็เกี่ยไอ้แล้วโจจรงก็จรงเกี่ยนานาจะคลายบ้านบนช่วยตะปรุงบนสนามไว้จับจักรวงกราบจักรวงกราบปีบอลเทียจักรวงไปจักรเนียจับจักรทันบอลเทียจับตักปีต่อเยอะมาต่อดำน้ำมาต่อตักตีใบดันดาวประเลียนปีเพศเสียเปิดกำลังคาร์บาวเอลิสจำรานมาโกลกับฮอมบอกปีปีเชียการทันอังเกเรียบาดจมวยนังบอลเทียบอกปีสมาคมกีฬาในกองติดบอลการประพุ่มบัตรกลับมาด้านหลังแล้วโจจับจักรวงเสียตลอดมาไม่ติดจำรานจะรถมกใจเรียงกลวนรถมกใจเรียงกลวนจักจะกวงช่วยพิบุตรเทียดอกทอยใจฉันดอกทอยใจฉันตามเทศนามพิบุตรเทียเอลิมจำรานจะเรเลยจะเรเลยโอ้ยตัดไปเทียมมัดไปเทียมบุญเทียมบุญเทียมโดยชอบานอัดปัญญาตัดช่วยบุญเทียมไอ้ย้อยปัญญาชื่อใดนะตัดช่วยบุญเทียมบุญเทียมแล้วได้ชาบดโจเกียวัดไข่ใครพี่เอลิมจำรานจะกวงใครเทียมเอลิมจำรานตัดเทียมโจจะไปดอกทอยมันใจฉันรวมเป็นตรีบีเสียบมัดไปรอช่วยมาเจอทวนน้ำเอลิจำรานช่วยเอลิจำรานพูดอะไรบนตะเทียนโจรมัดสนามจุกสนามจักไกลไกลจักไกลไกลเอลิจำรานตัวพองปนไกลไกลพองโอ้ยมาตะเทียนตะบงนี่เอลิจำรานวิ่งมารอต้นมารอแน่ตัวหลังเชียบบกมาจะยังไงบ้าเอลิจำรานไปไกลพองมัดช่วยโจรบกไกลจะได้อ๋อโจรมาจุกช่วยเอลิจำรานตัดมาเจอซอมบนตะเทียนเบอร์ตะเจาะเบอร์บนตะเทียนเชียบบกขางสนามไปโจลตามเอริยาบอลระบบบนตุเทียตัดกราบเรียกลวนตัดกราบเรียกลวนเอลิจำรานสลักเลยบนตุเทียสลักตรังบนตุเทียแจกตรังโจลพวกมวยหลังปางใหญ่ปัดช่วยตั้งปัดนำเอาเขาเรียกลวนตัดช่วยปีกระดานปัดนำไปบนตุเทียโจมันไปประชดดังนี้เนี่ยสเปนไปเลยเตอร์ไนเต็งสเปนก็มาได้บนตุเทียตามเยอะปัดนำทองตัวไหนเธอมาเย็นตุ๊ดนำมีบนตะเทียเอลิจำรานปรบเจ็ดช่วยจะไว้เตอร์ไนเรียกล้วนปัดช่วยแทนปีจำรานสร้างสนามเกียร์เอลิจำรานรอนะตุ๊ดช่วยแทนปักประจวบโจรจับไก่ไกลระบอเอลิจำรานจะกวงตะเทียจะกวงจำรานจะกวงจัดจะไม่จะเมาจำรานตัวไก่กว่าปีบนตะเทียไก่จักไกลจะไว้จะกวงช่วยตะเทียปนไก่ไกลไปยาวเจ้าบนตะเทียนั่นจะโจรแทะเจิงมาเจิงเจิงมั่งจำรานนั่นจะสเปนจำรานนั่นจะสเปนบนตะเทียนนั่นจะโจรมาเจิงปังปังคุกโจรเนี่ยมันนำปีจำรานตัดช่วยสนับสนุนเชียมจะเมาบนตะเทียนเชียมจะเมาปัตย์อัดปัญญาเดมันต้องการการคุณเดมมันนำบนเดียนลิ้นไหลมันได้เลิกเจิงช่วยแจ้งเจิงสนับมันนำ
ตัวนู่นคนไอ้จ้องตัดตีใบจ้องตัดตีใบคนตะเทียนเชียบจะมองมือเชียบคนไอ้มันเต็งบูจะแก่ข้าวนาโจรก็น่าเปรี้ยวจ้องตัดตีใบได้ตาเยื่อตัดบ้วนบาดระเวียงบังโกนกระห้องเอลิทจำรานมองปีครับนิยุกทานองเรียมองโกนเกี้ยวปนสตีมองปีสมากรมนากองเกิดตะปนไข่ประดับผู้มันตาตัวนายไฮนาโจลแอบบานมันแดงมาจึงบนตะเทียนตอนกราวเอลิทจำรานตอนลือโรคก็แทะมาจึงซองตะเวงถอยบนต้นเทวีมาเราเตือนปีจำรานมันจะนับกันมารอปีเอลิทจำรานบนตะเทียนอาโจลจำรานตอนกันจับมาได้จะกุ๊กจับตะเวงจะเบาไว้เลือกจะกุ๊กเทวีมาสตีจะกุ๊กเทวีมันยืนใจจำรานตุ้นตัวยากนะเคยจะมันอาจจะไว้เพียงการจราจรนั่งเป็นตะเทียนมาไว้บนตะเทียนอาโจลเอลิทจำรานต้นเทวีปล่อยปล่อยนั่นแหละจะนำก็จะกุ้งสนับจะกุ้งช่วยมาบนเตียจะกุ้งช่วยไว้ยังมาไรยังมาทำไมจะเมายังมาทำไมพ้นจ้าช่วยมาบนเตียจะกุ้งช่วยมาไว้มัวมัวรูดจ่อรูดล้านโตจ่อโมล้านจะกุ้งไม่ได้โมเงียบโอ้ยกันยังจะมาทำหมักหมัดตั้งหมัดตั้งเรียงเรียงล้วนได้ไหมน้องหมัดตั้งหมัดตั้งเรียงล้วนปันโตกาประกวดยศศาสตร์ไปไกลช่วยปังประจวบเปิดไปตรึงไข่ละกดช่วยจับเจ้ามันตัวไว้ปรุงไว้ไกลทำไมได้เอลิทจำรานเปียกลวดเตี้ยกระกอตบเตี้ยกระกอตบโอ้ยมวยไกลยังไม่มันได้บาดตบตบอยู่จากไหนตบก้มนะรอเลียนรอเลียนตามตามตามกดช่วยไม่จำรานสุดท้ายก็แต่ปากก่อได้ตดน้ำบนเตี้ยตดกราวมีเอลิทจำรานตดกราวบนเตี้ยไม่จำรานบนเตี้ยตดกราวไว้กาเฟ่กับนี่เลยไปเลยน้องตะเทียนตามเฉพาะเฉพาะแต่ไรสนามกดมาเจอครัวคนไอ้บาดปวดเชิงตึงปวดเชิงตึงเงือบไปเรียบเรียบเงือบไปเรียบเรียบบนตะเทียนโจลาจ้ามาได้จะกุ้งจะมาได้ไหนเต้จะกุ้งตะเทียนกำยังเรียกคนข้างเลยตั้งเลยตั้งเลยจะกุ้งกล่อมตั้งเลยจะกุ้งตะเทียนไปเลยเราไปตะเทียนจะมาเมื่อเลยแต่ยังก่อโจมเกียร์บาดเตียงเกียร์โยแมนเดนอันยังกระดาษไปจ้องตะบุญนึกแต่สมัครตามไปบาบัวมีเสียงไปส่องไปจำรานกดเลือดทันไปจำรานตามตะจับจะกวบจำรานไม่จำรานจิ้มมันจำรานเจริญทอยไม่ได้จิ้มมันจำรานแก่เลยแต่ตะเพียงนึกแต่จำมาช่วงแต่ไปเลยจะกวบเกียร์เชิงช่วยมาประตอดเกียร์ตอนเดินอดเกียร์ตอนเดินอดจำรานแจ้งสถานเลยตะเพียงแจ้งสนามจำรานตดกันมัดนำกันพอดบนตะเทียจะกุ้งช่วยเราบนตะเทียเดียดตามตะกอดตะกอดโป้มาบอกจะกุ้งสนามเราบนตะเทียจะกุ้งช่วยมีกันนั้นเนี่ยมันจะกุ้งเดียดลำแม่ใจยังมัดนำอะไรโจรจับกันไปบนตะเทียจะกุ้งช่วยเที่ยวอ้อมัดเลิฟบนตะเทียเตอไรมันเต็งมันจอมเต้ตัดมันเชิงมาเนี่ยจับตะตีบัวได้บางใดป่ะอันนี้จำเลยสำคัญสำคัญคลาคลาแม่ยังมาเป็นตักปรำตักรันรวดระเวียงมังกรกระหอบเอลิทจำรานบาดมองปีกลับมาดาลยุกฐานองเรียบาดยุกฐานองเรียชมวยนังปนตะเทียบาดมองปีสมากรมาดาลกองกันตะพลแขมระพมันตอนเติร์นตอนเมาเติร์นจะนาโจปนตะเทียโจตัวจุกเนี่ยท่าท่าตบพองจะพองปีจำรานเบิ้ลอย่างไรยังคอมาเรียกลัวน้อยยังคอมาน้อยยังคอมาน้อยจำเติร์นมันอาจเมื่อไอการเจมันละหายเจอปัญญาขนาดเดิมไปโตโตจังตะมันน้องนั่นต่อการพุ่งกัดช่วยมีจำรานกัดช่วยมีจำรานถอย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 บนตะเทียโจรบนตะเทียโจรจำรานปรุงโยต้อนปรุงโยต้อนกัดช่วยมาเจอยืนมีจำรานเพลประเสริฐปัดช่วยมาปะไหนไปจักรใจถอยถอยบนตะเทียไหนตามตามกัดช่วยมีจำรานบนตะเทียโจรปัดนำจำรานกัดช่วยปัดนำซองปัดช่วยมาน้องกัดช่วยไทยมีจำรานตามตัวมีบนตะเทียจำรานปัดช่วยตัดช่วยปัดช่วยตัดช่วยตัดช่วยไก่เอ้ยใจยันใจรู้เนี่ยปัดรับซองไปที่บนตะเทียต่อยจำรานเดินต่อยตัดช่วยต่อยไก่ช่วยปัดรับซองที่บนตะเทียตัววันปิ้งบกรอนะไปเลยกี่ไรตัดกราบกี่ลอยจุ้งตัดปวดเจิ้งแฉะปวดเจิ้งเนี่ยแฉะแฉะนอนมดแฉะช่วยโซ่ไปปีเอเลยจำรานแฉะสนับจะไปได้ปีบนตะเทียโดยตัดกราบปีเอเลยจำรานแฉะสนับอะไรเนี่ยโซ่สนับอะไรเก่าไก่ช่วยกดกดไก่สนับปีบนตะเทียถอยปวดตุ๊กตุ่นตุ๊กหั
ไอ้ก็ยืนจุกตุ้ลไอ้แง่กระดานก็ตุ๊บจวมได้บาดมาลอยดวลดิเอ็งมาประกวดในกระดานตรงเวียนไว้บนสถีนจะมาต่อได้โจรไอ้ลิจจะมาปัดพวกกล่าวรอยมกใจเรียกรวดตัดเชวงลิจจะมาปัดน้ำแทนลิจจะมาตัดเชวงปัดน้ำการทรงส่งน้ำไปตัดเชวงแทนตามตัวตามจับจะกุมเชวงมาสถีนอ้อจังไก่ด้วยวัดไก่เจอได้ได้มีบนสถีนวัดมันอะไรกระดอนถอยไว้ติดจะมาเดินถอยไอ้บนสถีนโจลโลกเลิกเจ็บแผลมันแอบมาลองกู้ไปเคลียร์มาลองสั้นบ่ผมยังตักที่ฉันไว้ไอ้บ้านแหวกวยดอกถอยติดวัดไก่เชวงตกครบมวยไปเลยมวยไปครบกับเชวงวัดมันอะไรกระดอนถอยมาหล่อนะเบียร์ลิ้นจะมาเดินกู้ไปเคลียร์มาลองเตี้ยต่อเยอะหอดได้หอดจราหน้าไอ้บ้านว่าอันตะเรียบเป็นพรำตักอย่างแน่นหล่อแม่แจ้งตัดอย่างแน่นหล่อแม่แจ้งเพราะนักฆ่ามันเต็มสันมันเตี้ยนานาไปไอ้นานารอดได้บาดรอดแต่ยุทธศาสตร์มวยโจไว้มวยถอยไว้บอดช่วยบาดชายชายตามต้นเขาตัดช่วยซองไว้มีกำลังตามตัดมันเจอเตี้ยปวดมาได้ทันกันพอดโจเกี่ยไกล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 ปวดเตี้ยโจไว้ตอนตรวจกันจำแล้วตรวจกันต้นเขาอ๋อหายบาดต่อสู้เครียบานเบิ้งปรำตักหล่อนหน้าบาดวินาทีนาก็เติร์นเจนควายเจนยมดได้มันธรรมดาเด้อแต่ปีบาดกาชวนเครียเลิกตีปีครั้งนี้คือตรวจเว้ยบาดหมั่นมึงหมั่นมึงระบาเอลิจะมาเดินแน่นแน่นหล่อได้ไม่ได้แต่สายบนตะเทียบาดคือกดเฮียนโจ้ปนัยกดเฮียนบัดนะกดเฮียนโจ้กดบัดบาดหล่อมันแม่นโจ้ปัดเขาเจ้าเลยนะคือโจ้บัดบาดเก็บไว้กัดกดบัดบาดหล่อจะได้เป๊กละก็มันมาจวบก็มาได้เคยจะเจอเอลิจมาในตัวช่วยมันฉลาดนะจะเลยบนตะเทียบนตะเทียยังชื่อดากอดชื่อได้ฉลาดได้มาได้บนตะเทียวิธีสักแก้วเอาบังตาบังคนคือโจนั่นคือไฟบาลอมาโจนั่นเลยจะกุ้งกึบกึบมาปัจจุบันจัดคลังแมนเดนการประกวดเป็นประจำตะเพอคณะกรรมการแต่งประจำรูปีบาปดอลประตูอ่อนในแต่งปีแมนเดนปัญญาอย่างน่ากัดอ่อนเนอร์แต่มีนเนชเน่ทางเนจังหรือมือก็มีนสมาร์คนี่ปัญหาคณะกรรมการทีมวยคือลูกหลักปฏิเสธคณะกรรมการทีปีคือลูกเตสเรนคณะกรรมการทีใบคือลูกชนเองลีคณะกรรมการทีบุญคือลูกเลียนวิบอลเนื้อคณะกรรมการทีปรามคือลูกเซิงเสร็จอย่างปรามรูปนี้หนึ่งดอลประตูบ่าดอสุครัตเอาในแต่งปีบ่าคือปุ๊ดจะกลัวจุ๊ดเชิดบ่าปุ๊ดคือเชื่อก่อเก้าเมนเทนบ่าสองการการประกวดเป็นปรามตึกคณะกรรมการจะกรองบอลประตูจันทร์เนี่ยดอยสำเร็จเอกชันเจย์จำเนียบอลเตลเลอร์กีฬาโกปงก็กระหองเอลิจอมรักขอบคุณมากก็สมกรมเจริญลงชื่นสะพนสายทำไมเป็นลงเทียนบาทนำไปตัวการประกวดรางวัลตักประมุยเลียนเรียลบาทจูนดอกกีฬาโกปงก็กระหอง